हाय फ्रेंड्स, वेलकम टू हनी क्रिएटिव वर्ल्ड। वीडियो ओल्ड सारी तो लांग फ्राक अंडी। लांग फ्राक चूदा मुझे वे पलूपाटन तीसकोनी इला पैन टाप स्टिचा हैंड्स को इला फ्रिल्स पेटा। यह फ्रिल्स वीडियो आलरेडी शेयर चसान, इंका एवं चूड़क पे वीडियो डिस्क्रिप्शन इतना चूँ। कोटी बटन पटा सन्न फ्रिल्स पेटे बैक इला ड्रॉप शेप नैक् वीडियो लैक्टे बूस्टअप इच्छा फ्रेंड्स। टाइप वीडियो स्कोप मर्चीपक लैक् षेर चयें। थैंक यू फ्रेंड्स। मुझे नैन ओल्ड सारी तस्कना फैंसी पट्ट काटन मिक्स अंडी। इधे 800 पड़ी। फस्ट पलू पार्ट इला वि कटी वीडियो ने अगर स्किप चूँ अब कटिंग अंड स्टिचिंग क्लियर अर्थम। ओल्ड सारी न्यूजेसको अंदम लांग फ्राक एला कुो मध्य मत मत स्टेपन अंत वीडियो ने अगर स्किप चूँ। पलू पार्टी इधे टाप पार्ट की इपू वन सैड बॉर्डर इला कटेकना शारी टू सैडस बिग बॉर्डर वी अंक नैन इला दी अम्रेला कुदर वस्तु अंत नीट सो ने वन सैड इला कटेको इंको सैड इला फ्रिल्स पेटेक बॉर्डर उसेकोनी इधे पैन टाप पार्टी फस्ट टाप पार्ट लेनी मार्क्सकी टाप पार्ट लेंथ 14 इंचेस प्लस 1 इंचेस सिमिंग अलवेंस अंड इप्पुडु शोल्डर वच्चेसि 7 इंचेस तीसुकुन्नानंडि अंटे ना शोल्डर वच्चेसि 14 इंचेस बै 2 7 इंचेस। इप्पुडु नेनु कुट्टेदि बोट नेक् अंडि अंदुके याचुअल शोल्डर एंत उंदो अंत तीसेसुकुन्नानु नेनु। इप्पुडु चेस्ट मार्क चेसुकुंदाम। चेस्ट वच्चेसि 42/4 10.5 इंचेस तीसुकुन्नानु। वेस्ट वच्चेसि 38/4 9.5 इंचेस तीसुकुन्नानु। दान्नि ओक स्केल तो इला मार्क चेसुकोनि तरवा 2 इंचेस एक्स्ट्रा सिमिंग अलवेंस उवाली। इप्पुडु शोल्डर हाफ तीसुकोवाली इलाग शोल्डर रौंड मार्क चेसुकोवडानिकि 1 इंच तीसुकुन्नानु मिडिल लो ना बोट नेक काबट्टि 1 इंच तीसुकुन्नानु। बोट नेक लेकपोते 1.5 इंचेस तीसुकोंडि। షోల్డర్ విత్ వచ్చేసి 2.5 ఇంచెస్ తీసుకున్నాను। నెక్ డౌన్ వచ్చేసి 5 ఇంచెస్ తీసుకున్నాను। బోట్ నెక్ వచ్చేసి 3 ఇంచెస్ నుంచి 5 ఇంచెస్ వరకు తీసుకోవొచ్చండి। బోట్ నెక్ వచ్చేసి మార్క్ చేసుకునేటప్పుడు అందరూ రౌండ్ గా మార్క్ చేస్తున్నారండి। రౌండ్ గా మార్క్ చేస్తే అది బోట్ షేప్ లో రాదు। ఇలాగ నేను చూపించిన విధంగా షేప్ లో మార్క్ చేసుకోండి। బోట్ షేప్ లో వస్తుంది। షోల్డర్ కూడా బోట్ నెక్ వచ్చేసి తక్కువగా ఉండాలండి। అప్పుడు మీకు బోట్ నెక్ అనేది క్లియర్ గా వస్తుంది। इप्पुडु फ्रंट पार्ट स्लोप तीसुकुन्नानु। कोंचेम बोट नेक काबट्टि पै नुंचि कोंचेम तीसुकुन्नानु। तर्वात पैन शोल्डर दग्गर 1/2 इंच स्लोप तीसुकोवालंडि। अप्पुडु मीकु शोल्डर अनेदि पर्फेक्ट गा वस्तुंदि। फस्ट बैक पार्ट कट चेसुकुंदामंडि। नेनु विडिगा तीसेसुकुनि बैक पार्ट इला कट चेसुकुंटुन्नानु। इप्पुडु फ्रंट पार्ट कट चेसुकुंदामंडि। फ्रंट पार्ट वच्चेसि इलाग बोट नेक्कोनु इलाग स्लोप तीसुकुन्नाम कदा मुंदु फ्रंट अदि कूडा कट चेसुकुंदामु। ओल्ड सारी तो लांग फ्राक कट्टडं चाला ईजी अंडि। मीरु कूडा मी इंट्लो ट्रै चेयंडि। इदे ड्रेस मनं बयट कोनाल्सि वस्ते 1800 अवुतुंदंडि। अदे माकैते इप्पुडु 800 लो अयिपोयिंदि। चूसारा नेक् वच्चेसि बोट षेप लो वच्चिंदि। इदि फ्रंट पार्ट अंडि। इप्पुडु बैक पार्ट कट चेसुकुंदामु। शोल्डर वच्चेसि 2.5 अंड नेक् वच्चेसि नेक् डौन वच्चेसि 3 इंचेस तीसुकुन्नानंडि। किंद पार्ट षेप लो इद्दामनि किंद डौन वच्चेसि 5 इंचेस तीसुकुन्नानंडि। विड्त वच्चेसि 2 इंचेस तीसुकुन्नानु। इप्पुडु कोंचेम पार्ट षेप इव्वडानिकि इलाग मार्क चेसुकोनी
ఒక బాక్స్ తీసేసుకోండి. దాంట్లో చిన్న పాట్ లాగా మార్క్ చేసుకోండి. పైన వచ్చేసి అలా బోర్డ్ షేప్లో మార్క్ చేసుకోండి. ఇప్పుడు మార్క్ చేసుకునే విధంగా కట్ చేసేసుకోండి. మీకు ఏమైనా డౌట్స్ వస్తే నాకు కింద కామెంట్ రూపంలో తెలపండి, నేను వెంటనే రిప్లై ఇస్తాను. ఇది వచ్చేసి బ్యాక్ పార్ట్ అండి. ఇప్పుడు దీన్ని లైనింగ్ క్లాత్ని వజ్రం క్లాత్ మీద తీసుకుని కట్ చేసుకుందాము. ఈ క్లాత్ని మనం ఎలా అడ్జస్ట్ చేసుకోవాలనేది కూడా ఇప్పుడు నేను చెప్తానండి. ఇప్పుడు నేను కుట్టేది డబుల్ ఎక్సెల్ సైజు కదండి, ఈ క్లాత్ అనేది మనకు సరిపోదు. ఇప్పుడు నేను చెప్పే విధంగా కుట్టుకున్నారైతే క్లాత్ అడ్జస్ట్ చేసుకుంటే మనకి క్లాత్ అనేది బాగా సరిపోతుందండి. ఫ్రంట్ వచ్చేసి ఓపెన్ తీసుకున్నానండి. అలాగ మనం కుట్టేది పోటీ బటన్స్ పెట్టి కుట్టుకుంటాం కాబట్టి ఇలాగ ఓపెన్గా తీసేసుకున్నాను. ఇలా కొంచెం ఎక్కువగానే క్లాత్ వచ్చిన క్లాత్ కొంచెం ఎక్కువగానే తీసుకోండి. లైనింగ్ క్లాత్ మీద తీసుకుని కట్ చేసేసుకోవాలి ఫ్రంట్ పార్ట్. నేను నాకు కట్ చేసుకుంటలేదండి, కుట్టేటప్పుడు ఈజీగా వస్తుంది కుదిరిద్ది. తర్వాత ఇప్పుడు బ్యాక్ పార్ట్ కట్ చేసుకుందామండి. ఇలాగ రివర్స్ పెట్టుకుని ఇప్పుడు బ్యాక్ పార్ట్ కట్ చేసుకుందామండి. ఎలాగైతే మీకు క్లాత్ అనేది బాగా సరిపోతుందండి. ఇప్పుడు హ్యాండ్స్ కటింగ్ చూద్దాం. ఈ హ్యాండ్స్ వచ్చి ఫస్ట్ బార్డర్ కట్ చేసుకున్నాం కదండి, దాన్ని తీసుకున్నాను నేను. ఇప్పుడు మన హ్యాండ్స్ ఎలా కట్ చేసుకోవాలో చూద్దామండి. హ్యాండ్స్ హైట్ వచ్చేసి నేను 6 ఇంచెస్ అని తీసుకున్నానండి. విడ్త్ వచ్చేసి నాకు 14 ఇంచెస్ బై 2 7 ఇంచెస్ తీసుకున్నాను. 2 ఇంచెస్ సిమ్మింగ్ ఎలమెంట్స్ తీసుకున్నాను. 5 ఇంచెస్ 3 ఇంచెస్ తీసుకోవాలండి. అది కొంచెం మీడియం సైజ్ వాళ్ళు 3 ఇంచెస్ సరిపోతుందండి. కొంచెం స్మాల్ 2.5 తీసుకోవాలి. పెద్ద సైజ్ వాళ్ళు అయితే 3.5 తీసుకోవాలండి. ఇప్పుడు పైన 2 ఇంచెస్ ఇలా పెట్టుకుని ఇక్కడ పైనుంచెస్ 2 ఇంచెస్ నుంచి ఇలా కింద స్లోప్ ఇచ్చుకుంటూ మార్క్ చేసుకుని ఇలాగ దానిపైనుంచి ఇలా కట్ చేసేసుకోవాలండి హ్యాండ్. ఇప్పుడు హ్యాండ్ ఫ్రంట్ పార్ట్ ఇలాగ లోత్ తీసుకోవాలండి. కొంచెం దాని మీద కట్ చేసేసుకుందామండి. ఇప్పుడు బాటమ్ పార్ట్ తీసుకున్నానండి. ఇలాగ చీరను నాకు 2 ఫోల్డింగ్స్ మీద మిడిల్లోకి తీసేసుకున్నాను. ఇలాగ మిడిల్లోకి తీసుకుని కట్ చేసేసుకున్నానండి. ఇలాగ నా చీర మొత్తం తీసేసుకున్నానండి. ఫ్రిల్స్ అనేవి నీట్గా చక్కగా బాగా వస్తాయని శారీ మొత్తం తీసేసుకున్నాను. యాక్చువల్లీ నా ఫుల్ లెంత్ వచ్చేసి 51 ఇంచెస్. టాప్ పార్ట్ లెంత్ వచ్చేసి 15 ఇంచెస్ అండి. 51 ఇంచెస్లోంచి 15 ఇంచెస్ మైనస్ చేస్తే 36 ఇంచెస్ అండి. యాక్చువల్ లెంత్ వచ్చేసి 30. ఇప్పుడు టాప్ పార్ట్ స్టిచ్చింగ్ వీడియో చూద్దామండి. వజ్రం క్లాత్ని ఇలాగ రైట్ సైడ్ వేసుకొని లైనింగ్ క్లాత్ని రాంగ్ సైడ్ వేసుకొని ఇలాగ ఫస్ట్ నెక్ స్టిచ్ చేసుకోవాలండి. పైన అలాగ అంచును బ్లూ కలర్ అంచును వదిలేసుకుని స్టిచ్ చేసుకోవాలండి. స్టిచ్ చేసిన తర్వాత ఇలా కత్తెరతో చిన్నగా నాట్స్ ఇచ్చేసుకుని ఇలాగ ఇప్పుడు నెక్కను కట్ చేసేసుకుందామండి. ఇలా కత్తెరతో నాట్స్ ఇవ్వడం వల్ల నెక్ అనేది ఫ్రీగా రౌండ్ తిరిగిద్దండి. ఇప్పుడు నెక్కను రివర్స్ చేసేసుకుందాము. ఇప్పుడు నేను వేలుతో చూపించిన దాని మీద ఒక స్టిచ్ చేసుకుంటూ వచ్చేయండి. చుట్టూరు కూడా ఒక పాదం మందం మీద ఒక స్టిచ్ చేసుకుంటూ వచ్చేయండి. ఇది స్టిచ్ చేసిన తర్వాత ఇలా ఉంది. స్టిచ్ చేసేసిన తర్వాత ఎక్స్ట్రా క్లాత్ని కట్ చేసేసుకుందాము. ఇలాగే ఇంకో పార్ట్ని కూడా రెడీ చేసేసుకోవాలి. ఇదిగోండి ఇప్పుడు 2 పార్ట్స్ రెడీ అయిపోయి ఇప్పుడు పోటీ బటన్స్ పెట్టడానికి క్లాత్ ఒకటి రెడీ చేసుకుందామండి. విడ్త్ వచ్చేసి 4 ఇంచెస్ తీసుకున్నాను. హైట్ వచ్చేసి ఇలాగ దీని టాప్ హైట్ ఎంత ఉంటుందో దాని మీద ఒక 1 ఇంచ్ ఎక్స్ట్రా తీసుకోండి.
ఇప్పుడు దీన్ని ఈ వేలు మీద ఇలాగ చూపించిన విధంగా ఒక స్టిచ్ చేసుకున్నారండి పైనుంచి. ఇప్పుడు దీన్ని రివర్స్ చేసేసుకుందాము. ఇప్పుడు ఒక బెల్ట్ రెడీ అయిపోయిందండి. ఈ బెల్ట్ని ఇలాగ ఫస్ట్ 2 పార్ట్స్ తీసుకున్నాము. 2 పార్ట్స్ని లెఫ్ట్ సైడ్ మాత్రమే తీసుకుని, ఫస్ట్ లెఫ్ట్ సైడ్ మాత్రమే తీసుకోండి, గుర్తుంచుకోండి. లెఫ్ట్ పార్ట్ తీసుకొని ఇలాగ ఒక స్టిచ్ చేసుకుంటూ వచ్చేయండి. ఫస్ట్ పొట్లీ బటన్స్ కూడా ఈజీ వేలో ఎలా తయారు చేసుకోవాలో చూపిస్తున్నానండి. ఒక 2 ఇంచెస్ విడ్త్ అండ్ హైట్ ఒక క్లాత్ తీసుకున్నాను. మధ్యలో ధర్మకోల్ బాల్స్ మనకు దొరుకుతాయి కదండి, అలా ధర్మకోల్ బాల్స్ పెట్టేసుకుని ఇలాగ మధ్యలో ఇలాగ నాట్ చేసేసుకోవాలి టైట్గా. ఇలాగ 2-3 రౌండ్స్ ఇలా నాట్ చేసేసుకున్న తర్వాత ఇప్పుడు కత్తెరతో కట్ చేసేసుకోవాలండి. ఇలా ఈజీ వేగా పోట్లీ బటన్స్ రెడీ అయిపోయి, ఇప్పుడు ఇలాగ పోట్లీ బటన్స్ నేను 2-2 అడ్జస్ట్ చేసుకుంటున్నానండి. 2-2 పెట్టుకుంటున్నాను. ఇలాగ మిడిల్లో 1 ఇంచ్ గ్యాప్ వదులుకుని మళ్ళీ 2 పోట్లీ బటన్స్ పెట్టుకుంటున్నాను. మళ్ళీ అలా 1 ఇంచ్ గ్యాప్ ఇచ్చుకుని 2 బటన్స్ పెట్టుకోండి. ఇలాగ వరుసగా పెట్టుకుని ఇలాగ 1 స్టిచ్ చేసేసుకోండి. ఇది కూడా నేను 1 స్టిచ్ చేసేసుకున్నాను. ఇప్పుడు రెడీ అయిపోయింది పోట్లీ బటన్స్తో నెక్, తర్వాత బ్యాక్ నెక్ ఇలాగ పిన్స్ పెట్టేసుకుని మనం జరపకుండా క్లాత్ అనేది జరగకుండా ఉండడానికి పిన్స్ పెట్టేసుకుని ఇలాగ నెక్ చుట్టూరు ఒక పాదమందం మీద ఒక స్టిచ్ చేసుకుంటూ వచ్చేయండి. తర్వాత నెక్ కట్ చేసేసుకుని కత్తితో చిన్న చిన్న నాట్స్ పెట్టేసుకుని నెక్ రివర్స్ చేసేసుకోండి. నేను స్టిచ్చింగ్ వీడియో క్లియర్గా చూపించట్లేదండి, వీడియో లెంత్ ఎక్కువైపోద్దని. మీకు స్టిచ్చింగ్ వీడియో కావాలంటే కింద కామెంట్ బాక్స్లో తెలపండి, నెక్స్ట్ వీడియో నుంచి క్లియర్గా స్టిచ్చింగ్ వీడియో కూడా చూపిస్తాను. ఇప్పుడు కత్తెరతో ఇలా నాట్స్ పెట్టేసుకుని రివర్స్ చేసేసుకోండి. మనం కత్తెరతో నాట్స్ పెట్టుకోవడం వల్ల నెక్ అనేది ఫ్రీగా రివర్స్ తిరిగిద్దండి. రివర్స్ చేసిన తర్వాత సన్నని కొసగా ఒక స్టిచ్ చేసుకుంటూ రావాలండి నెక్ చుట్టూరు. తర్వాత ఇలాగ చుట్టూరు కూడా స్టిచ్ చేసుకుంటూ వచ్చేయండి షోల్డర్స్ మొత్తం అంతా. ఇప్పుడు షోల్డర్స్ జాయింట్ చేద్దామండి. ఈ వీడియోలో చూపించిన విధంగా షోల్డర్స్ జాయింట్ చేసేసుకోండి. షోల్డర్స్ జాయింట్ చేశాను చూడండి. ఇప్పుడు టాప్ పార్ట్ స్టిచ్చింగ్ అయిపోయిందండి, బాటమ్ పార్ట్ స్టిచ్చింగ్ చేద్దాము. ఇప్పుడు లైనింగ్ ఈ క్లాత్తో సహా చిన్న చిన్న ఫ్రిల్స్లో పెట్టేసుకుంటూ వచ్చేయండి. వీడియోలో చూపించిన విధంగా సన్నగా ఫ్రిల్స్లో పెట్టుకుంటూ వచ్చేయండి. ఇది కొన్ని ముందు పార్ట్ రెడీ అయిపోయింది. ఇలాగ బ్యాక్ పార్ట్ కూడా రెడీ చేసేసుకోండి సన్నన్న ఫ్రిల్స్లో పెట్టేసుకొని. ఇప్పుడు టాప్ పార్ట్ బాటమ్ని యాడ్ చేసుకుందామండి. ఫస్ట్ టాప్ పార్ట్ ఇలా పెట్టేసుకుని బాటమ్ని దీనిపైన ఇలా పెట్టేసుకుని ఒక స్టిచ్ చేసుకుంటూ వచ్చేయాలండి ఈ వీడియోలో చూపించిన విధంగా. ఇప్పుడు హ్యాండ్స్ జాయిన్ చేద్దామండి. ఇప్పుడు హ్యాండ్స్ ఇలాగ మధ్యలో ఒక మిడిల్లో నాట్ పెట్టేసుకుని, ఇప్పుడు హ్యాండ్స్ ఫ్రంట్ ఆర్ బ్యాక్ చూసుకోండి, చూసుకుని ఇలాగ హ్యాండ్స్ ఈ వీడియోలో చూపించే విధంగా ఒక స్టిచ్ చేసేసుకోండి. ఇప్పుడు హ్యాండ్స్ కూడా జాయిన్ చేశాను. ఇప్పుడు సైడ్ జాయిన్ చేద్దామండి. హ్యాండ్స్ నుంచి పైన టాప్ పార్ట్ వరకు ఫస్ట్ జాయిన్ చేసేసుకోవాలి, తర్వాత కింద బాటమ్ లైనింగ్ జాయిన్ చేసుకోవాలి, తర్వాత లైనింగ్ తీసేసి ఇలాగ లోపల ఒరిజినల్ క్లాత్ని జాయిన్ చేసుకోవాలండి. అంతే ఫ్రెండ్స్, లాంగ్ ఫ్రాక్ రెడీ అయిపోయింది. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి.